నిన్న వక్ఫ్ గురించి ఇప్పుడు కొన్ని చోట్లన ఉద్యమాలు చేస్తున్నారు. బావుంది. మహిళలు కూడా పెద్ద ఎత్తున పాల్గొంటున్నారని ఫోటో హైలైట్ చేశారు. ఇంకా బావుంది. ఇది ఇక్కడ డౌట్ ఏంటంటే, ఆ వక్ఫ్ ఉద్యమాలు చేస్తున్న వాళ్ళకి తెలుసా వక్ఫ్ చట్టంలో ఏం సవరించారన్నటువంటిది? ఆ మహిళలకి ఎప్పుడన్నా ఆ చట్టం వలన వక్ఫ్ చట్టం వల్ల న్యాయం ఏదన్నా జరిగిందా? రాష్ట్ర ప్రభుత్వం ఇచ్చే పింఛన్లు కాకుండా ఆ మహిళలకి ఎప్పుడన్నా వక్ఫ్ నుంచి డబ్బులొచ్చినాయా? లేదా రాష్ట్ర ప్రభుత్వ పథకాలు, కేంద్ర ప్రభుత్వ పథకాలు కాకుండా ఆ వక్ఫ్ నుంచి వాళ్ళకేనాడన్నా ఆదాయం వచ్చిందా? సహకారం వచ్చిందా? అప్పులిచ్చారా? లేదా వక్ఫ్‌కి సంబంధించినటువంటి ఆస్తులు మీదన ఎంత అద్దె వసూలు చేస్తున్నారు? ఎంత జమ చేస్తున్నారక్కడ? ఇదెప్పుడన్నా ఆళ్ళు చూసారా? ప్రస్తుతానికి మోడీ అనే బూచిని చూపించి వక్ఫ్ దోపిడీదారులకు మద్దతుగా జరుగుతున్నటువంటి ఉద్యమాలే పెద్దవి.